హే నమస్తే, మీ అందరికీ ఎలా ఉన్నారు? మోటార్ సైకిల్స్ లేదా మన ఇండియాలో కామన్గా బైక్స్ అని అంటాం. మోటార్ సైకిల్స్ అంటే చాలా బాయ్స్కి ఒక ఎమోషన్ అండ్ ఒక కనెక్షన్ ఉంటుంది. మీ దగ్గర ఎంత పెద్ద కారు ఉన్నా ఒక్కోసారి బైక్స్ మీద మంచి కూల్ ఈవినింగ్లో తిరుగుతున్నప్పుడు ఉన్న ఫీల్ ఏ లగ్జరీ కారులో ఒక్కోసారి రాదు. మోటార్ సైకిల్స్తో మనం అంతగా అటాచ్ అవ్వడానికి మెయిన్ రీజన్ వచ్చేసి వాటి ఇంజన్ మనకు చాలా క్లోజ్గా ఉంటుంది అండ్ మనం రియల్ టైంలో ఆ స్పీడ్ని ఫీల్ అవ్వచ్చు. ఎందుకంటే మనం కార్లో లాగా క్లోజ్ స్పేస్లో ఉండం కాబట్టి. మనం చాలాసార్లు విన్నాం స్ట్రీట్ మోటార్ సైకిల్, స్పోర్ట్స్ బైక్, సూపర్ బైక్ అని. బట్ వాటిలో డిఫరెన్స్ ఏంటని అంటే మనం అంత కాన్ఫిడెంట్గా చెప్పలేం. బట్ ఈ వీడియో తర్వాత మీకు ఒక క్లారిటీ వస్తుంది అసలు స్ట్రీట్, స్పోర్ట్స్ అండ్ సూపర్ బైక్లోని డిఫరెన్స్. అండ్ దాని తర్వాత అసలు మోటో జీపీ అండ్ రెగ్యులర్ బైక్స్కి డిఫరెన్స్ ఏంటని కూడా తెలుసుకుందాం. ముందుగా స్ట్రీట్ మోటార్ సైకిల్స్ గురించి మాట్లాడుకుంటే ఇవి మన రెగ్యులర్ బైక్స్. అంటే ఇందులో ఇంజన్ సైజ్ అప్రాక్సిమేట్గా 125cc వరకు ఉంటుంది. ఇంకా మ్యాక్స్ అంటే అండర్ 200cc వేసుకోండి. అండ్ వీటి మెయిన్ పర్పస్ వచ్చేసి రెగ్యులర్ రైడింగ్ అండ్ కమ్యూటింగ్. వీటి స్పీడ్ కూడా చాలా లిమిటెడ్గా మ్యాక్సిమం 80 నుంచి 120 km/h వరకు ఉంటుంది. ఎగ్జాంపుల్గా తీసుకుంటే స్ప్లెండర్, గ్లామర్, హోండా షైన్, హోండా యూనికార్న్. స్పోర్ట్స్ బైక్స్ చూసుకుంటే ఇవి మన రెగ్యులర్ బైక్స్ కన్నా కొంచెం పవర్ఫుల్ అండ్ మంచి యాక్సలరేషన్ ఉంటుంది. అండ్ వీటి ఇంజన్ సైజ్ యూజువల్గా 200cc నుండి స్టార్ట్ అయ్యి 650cc వరకు ఉంటుంది. అదే కాకుండా వీటి ఇంజన్స్లో మ్యాక్సిమం సింగిల్ సిలిండర్ లేదా ట్విన్ సిలిండర్ని యూజ్ చేస్తారు. మన ఇండియాలో స్పోర్ట్స్ బైక్కి ఎగ్జాంపుల్ వచ్చేసి కావాసాకి నింజా 300, బజాజ్ పల్సర్ RS 200, KTM RC 390, KTM RC 200, TVS అపాచీ RR 310. ఇవి నార్మల్ బైక్స్ కదా బ్రో అని అంటే స్పోర్ట్స్ బైక్ డెఫినేషన్తో మ్యాచ్ చేస్తే మనకు ఈ బైక్సే ఫిట్ అవుతాయి. మీరు బెస్ట్ స్పోర్ట్ బైక్స్ ఇన్ ఇండియాని సెర్చ్ చేయండి, మీకు ఇవే రిజల్ట్స్ వస్తాయి. ఇప్పుడు సూపర్ బైక్స్. ఈ బైక్స్ అన్నీ కూడా 650cc నుండి స్టార్ట్ అవుతాయి. బట్ చాలామంది మినిమం 1000cc ఉంటేనే సూపర్ బైక్ కేటగిరీలోకి వస్తుందని అంటారు. బట్ యూజువల్గా సూపర్ బైక్స్లో ఇన్లైన్ 4 ఇంజిన్ని యూజ్ చేస్తారు. ఈ బైక్స్ వెయిట్ అండ్ యాక్సలరేషన్ చాలా హైగా ఉంటాయి అండ్ చాలా మైండ్ఫుల్గా మనం డ్రైవ్ కూడా చేయాల్సి వస్తుంది. సో ఇప్పుడు మీకు తెలిసింది కదా స్ట్రీట్, స్పోర్ట్ అండ్ సూపర్ బైక్లోని డిఫరెన్స్. ఇప్పుడు మనం మోటో జీపీ బైక్స్ గురించి మాట్లాడుకుందాం. ఒక రెగ్యులర్ సూపర్ బైక్ వచ్చేసి 16 lakhs నుండి స్టార్ట్ అయ్యి 88 lakhs వరకు కూడా ఉంటాయి. బట్ అదే ఒక మోటో జీపీ బైక్ ప్రైస్ వచ్చేసి 3 crores నుండి స్టార్ట్ అయ్యి 20 crores అండ్ మాక్సిమం టాప్ రేంజ్ వచ్చేసి ఇంకా ఎక్కువ కూడా ఉంటుంది. ఎప్పుడైనా ఆలోచించారా సూపర్ బైక్స్కి అండ్ మోటో జీపీ బైక్స్కి డిఫరెన్స్ ఏంటని? సింపుల్గా చెప్పాలంటే మోటో జీపీ బైక్స్ హై పర్ఫార్మెన్స్ అండ్ ఓన్లీ రేస్ కోసమే చేస్తారు. బట్ అదే సూపర్ బైక్స్ అంటే స్ట్రీట్ లీగల్ అండ్ గవర్నమెంట్ గైడ్లైన్స్ ప్రకారం చేస్తారు. అయినా కానీ అంత హ్యూజ్ డిఫరెన్స్ ఎందుకు ఉంటుంది బ్రో అని అంటే ఇప్పుడు మీకు క్లారిటీగా చెప్తాను. ఫస్ట్, టైర్స్. మోటో జీపీలో యూజ్ చేసే టైర్స్ని స్లిక్ లేదా జీరో ట్రెడ్ టైర్స్ అని అంటారు. అండ్ వీటి మెయిన్ పర్పస్ వచ్చేసి ఓన్లీ రేసింగ్ కోసమే. అండ్ ఈ టైర్స్ నార్మల్ కండిషన్స్లో వర్క్ అవ్వవు. అండ్ ఇవి ఆపరేట్ అవ్వాలంటే కొంచెం హై టెంపరేచర్స్లోనే వర్క్ అవుతుంది. బట్ అదే రోడ్ బైక్స్లోని టైర్స్ ఆపరేటింగ్ టెంపరేచర్స్ అయితే 75 degrees. ఇదే టెంపరేచర్తో మోటో జీపీ బైక్స్ని నడిపితే టర్నింగ్స్లో పడిపోతారు. మోటో జీపీ టైర్స్ ఆపరేటింగ్ టెంపరేచర్ అయితే 100 degrees centigrade. అంటే ఈ టెంపరేచర్లో వాటర్ కూడా బాయిల్ అవుతుంది. అందుకే మీరు చూస్తూ ఉంటారు మోటో జీపీ బైక్ టైర్స్కి వార్మర్స్ యూజ్ చేస్తారు. స్టార్టింగ్లో నేనైతే ఇదేంటి టైర్స్కి కూడా క్లాత్ పెట్టినారని. బట్ కొన్ని ఇయర్స్ తర్వాత తెలిసింది దాని మెయిన్ రీజన్. అదే కాకుండా ఈ టైర్స్లో రబ్బర్తో పాటు స్పెషల్ కెమికల్ కాంపౌండ్ని కూడా యూజ్ చేస్తారు. అందుకే వీటి టైర్స్ కూడా చాలా కాస్ట్లీ ఉంటాయి. ఒక నార్మల్ సూపర్ బైక్లోని ఇంజన్ సైజ్ 1000cc ఉంటే అందులో అప్రాక్సిమేట్గా 200 horsepower వరకు జనరేట్ చేస్తుంది. బట్ అదే సేమ్ సైజ్ ఉన్న మోటో జీపీ ఇంజన్ మాత్రం ఈజీగా 280 horsepower నుండి 300 horsepower వరకు జనరేట్ చేస్తుంది. అండ్ వాటి టాప్ స్పీడ్ వచ్చేసి అప్రాక్సిమేట్గా 326 km/h వరకు అచీవ్ చేస్తుంది. హోండా CBR 1000 ఫైర్ బ్లేడ్ ఇండియాలో వచ్చేసి 24 lakhs వరకే ఉంటే అదే హోండాలోని మోటో జీపీ ఇంజన్ కాస్టే కొన్ని కోట్లలో ఉంటుంది. మెటీరియల్స్. రెగ్యులర్ సూపర్ బైక్ అండ్ మోటో జీపీ బైక్స్లో చాలా మెటీరియల్ డిఫరెన్స్ ఉంటుంది. రెగ్యులర్ సూపర్ బైక్స్లో ABS ప్లాస్టిక్ని యూజ్ చేస్తూ ఉంటారు. బట్ అదే విషయం మోటో జీపీ బైక్స్లో మాత్రం మ్యాక్సిమం కార్బన్ ఫైబర్నే యూజ్ చేస్తారు. అదే కాకుండా రెగ్యులర్ సూపర్ బైక్స్ మ్యాక్సిమం ప్రొడక్షన్ వెహికల్సే కాబట్టి ఒక స్పెసిఫిక్ యూజర్ని మైండ్లో పెట్టుకొని చేయరు. బట్ అదే విషయం మోటో జీపీ బైక్స్లో చూసుకుంటే స్పెసిఫిక్ రైడర్ని మైండ్లో పెట్టుకొని తయారు చేస్తారు. ఆ రైడర్ రైడింగ్ స్టైల్ని బట్టి సస్పెన్షన్ అండ్ స్పెసిఫిక్ చేంజెస్ టోటల్ బైక్లో చేంజెస్ చేస్తూ ఉంటారు. ఇంత హైలీ స్పెసిఫిక్గా తయారు చేస్తారు కాబట్టి మోటో జీపీ బైక్స్కి అంత టైం అండ్ ఖర్చు అవుతుంది. వెయిట్. రెగ్యులర్ సూపర్ బైక్ అండ్ మోటో జీపీ బైక్ చూడడానికి ఆల్మోస్ట్ సిమిలర్గా ఉన్నా వాటి ఇంజన్ సైజ్ సేమ్గా ఉన్నా వెయిట్ మాత్రం చాలా డిఫరెన్స్ ఉంటుంది.
ఇందాక ఎగ్జాంపుల్లో తీసుకున్న హోండా సిబిఆర్ 1000 ఆర్ ఫైర్ బ్లేడ్ వెయిట్ వచ్చేసి అప్రాక్సిమేట్గా 201 కేజీస్ ఉంటుంది. బట్ అదే మోటోజీపీ బైక్ వెయిట్ అప్రాక్సిమేట్గా 165 కేజీస్ ఉంటుంది. 35 కేజీస్కి ఏం డిఫరెన్స్ ఉంటుంది బ్రో అని అంటే, రేసింగ్లో కొన్ని గ్రామ్స్ కూడా మొత్తం గేమ్నే చేంజ్ చేస్తుంది. అందుకే వెయిట్ని రెడ్యూస్ చేయడానికి డిఫరెంట్ మెటీరియల్స్ యూజ్ చేస్తారు. లైక్ కార్బన్ ఫైబర్ని ఫేరింగ్స్ అండ్ స్వింగ్ ఆర్మ్స్ కోసం, బ్రేక్స్లో కార్బన్ బ్రేక్స్. అదే కాకుండా మోటోజీపీ బైక్స్ రేస్ కోసమే కాబట్టి అందులో అన్నెసెసరీ ఐటమ్స్ లైక్ హెడ్ లైట్స్, సైడ్ స్టాండ్, టర్న్ సిగ్నల్స్, స్టార్టర్ మోటార్, ఎగ్జాస్ట్ మఫ్లర్, బ్రేక్ లైట్స్ కూడా తీసేస్తారు. బికాస్ ఎండ్ ఆఫ్ ద డే మోటోజీపీ బైక్స్ ఎంత లైట్ అవుతే అంత బెస్ట్. ఫైనల్గా వచ్చేసి బ్రేక్స్. మోటోజీపీ బైక్స్లో చాలా మటుకు కార్బన్ డిస్క్ బ్రేక్స్ని యూజ్ చేస్తారు, ఎందుకంటే ఇవి చాలా ఎఫెక్టివ్ అండ్ చాలా మంచిగా పనిచేస్తాయి. బట్ ఓన్లీ హై టెంపరేచర్ ఉంటేనే. బ్రో మరి మనం మోటోజీపీ రేసెస్ని రేంజ్ పడుతున్నప్పుడు కూడా చూస్తుంటాం కదా అంటే, ఆ టైంలో రైడర్స్ స్టీల్ డిస్క్ బ్రేక్స్ని యూజ్ చేస్తారు. సో బేస్డ్ ఆన్ ది కండిషన్ అండ్ సిచ్యువేషన్స్ బైక్స్లోని పార్ట్స్ని చేంజ్ చేస్తూ ఉంటారు. ఫైనల్గా చెప్పాలంటే మోటోజీపీ బైక్స్ అనేది ఓన్లీ రేస్ పర్పస్ అండ్ ఎవ్రీ ఇయర్ కంపెనీ వారు వీటిపైన వర్క్ చేస్తూ ఇంజన్ పర్ఫార్మెన్స్, హ్యాండ్లింగ్ ఇవన్నీ ఇంప్రూవ్ చేయడానికి టైం ఇన్వెస్ట్ చేస్తారు. అండ్ అదే కాకుండా కస్టమ్ మేడ్ పార్ట్స్ అండ్ రైడర్ పరంగా బైక్ని తయారు చేస్తుంటారు. కాబట్టి మోటోజీపీ బైక్స్ మన రెగ్యులర్ సూపర్ బైక్స్ కన్నా చాలా కాస్ట్లీ అండ్ డిఫరెంట్ కూడా. సో ఇప్పుడు మీకు తెలిసింది కదా డిఫరెన్స్ ఏంటో. ఒకవేళ ఈ వీడియో నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి, ఎందుకంటే ఇలాంటి ఇన్ఫర్మేటివ్ వీడియోస్ ఎవ్రీ వీక్ మీకోసం తీసుకొని వస్తూ ఉంటాను. మిమ్మల్ని మళ్ళీ ఇంకో ఇంట్రెస్టింగ్ వీడియోతో కలుస్తాను. టిల్ దెన్ టేక్ కేర్.